สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบ ลาวพัฒนาออกมื้อคืนนี่เนาะพี่น้อง คลิปนี้ก็วางแนวทางลาวพัฒนาค่ะ เป็นของวันที่ 6 เนาะ ออกมื้อคืนนี่วันที่ 4 ค่ะพี่น้อง คลิปนี้ก็เป็นของวันที่ 6 เป็นวันศุกร์เนาะค่ะ เห็นอยู่นี่ตาบรรทัดพี่น้องเอ้ย ตาบรรทัด กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ผู้เพิ่นเข้ามาเป็นกำลังแรงใจมารับชมรับฟังเนาะค่ะ ตาบรรทัดหลุดไปวันที่ 4 ลาวพัฒนาออก 958 ค่ะ สามตัวบน ล่าง 29 วิ่งรูดบ่เข้า สองตัวบ่เดินค่ะ ตาบรรทัด เจ๊ตาให้เบิ่งอีกงวดหนึ่ง เข้าไป 89 เนาะพี่น้องนะ วิ่งรูดอยู่คนละหม่อง วันที่ 2 ค่ะ วันที่ 2 วันที่ 27 เข้าไป ตาบรรทัดค่ะ ขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ขออภัยหลายๆ แนวทางเพิ่นหลุดไป เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณสำหรับแนวทางที่ให้มาวางด้วยดีเสมอมาเนาะค่ะ เพิ่นอยู่นำกันตลอด ให้มาตลอดค่ะ ตาบรรทัด บ่ว่าจะเข้าจะหลุดเนาะ มาเบิ่งมาพิจารณาใหม่ค่ะพี่น้อง วันที่ 6 แนวทางใหม่ของตาบรรทัด มาพิจารณาไปนำกัน วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวสี่หาง 60 61 48 49 ค่ะ เบิ้ล 66 44 สามตัวค่ะ สามหาง 460 648 461 วิ่งรูดค่ะ 6 กับ 4 เด่นเท่ากัน เด่นท่อกันค่ะ วงกลมให้ท่อกัน 6 กับ 4 สายวิ่งสายรูดของตาบรรทัด เน้นเข้า 60 กับ 48 สองตัวเน้นสองหางเนาะค่ะ สามตัวเน้นหางเดียว 648 ไผจะไปกับเพิ่น แคปหน้าจอค่ะพี่น้อง ตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้ เอามาไปต่อค่ะ ต่อกับเจ๊อุ๋ย คลิปนี้มีสี่เซียนดังคือเก่าค่ะพี่น้อง สี่เซียนดัง ตาบรรทัด เจ๊อุ๋ย คุณยายใจดี อ.น้อยนำโชคค่ะ แนวทางใหม่เพิ่นมาแล้ว ไผอยู่ในใจชอบของผู้ใดเนาะค่ะ แนวทางเพิ่นก็มารับชมรับฟัง พิจารณาไปนำกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เจ๊อุ๋ยค่ะ ลาวพัฒนาวันที่ 4 ที่ผ่านมา 4 ที่ผ่านมา ลาวพัฒนาออก 958 ค่ะ สามตัวบน ล่าง 29 ค่ะ เพิ่นเข้าไปหาตัวหนึ่งอยู่ค่ะ เจ๊อุ๋ย เพิ่นยังบ่ทันหลุดเนาะ ยังเดินอยู่ค่ะ มาอยู่ วันที่ 4 เข้าหาบนวิ่งรูด สองตัวไม่มา จับคู่ไม่เข้าค่ะ ขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะ วิ่งรูดของเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่ง สองงวดของเจ๊อุ๋ยเพิ่นก็ยังเดินอยู่เด้อค่ะ เจ๊อุ๋ย กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ไผจะตามต่อเจ๊อุ๋ยเตรียมแคปหน้าจอค่ะพี่น้อง สองงวดวิ่งรูดเพิ่นบ่หลุด เพิ่นยังเข้าอยู่ค่ะ ถือว่าเดินอยู่เนาะพี่น้อง สองตัวมาหนึ่งตัวก็ถือว่าเดินอยู่ เจ๊อุ๋ย ลาวพัฒนาวันที่ 6 วิ่งรูดเพิ่นให้ 7 กับ 4 ค่ะ 7 กับ 4 สองตัวสี่หาง 74 73 41 42 เบิ้ล 77 กับ 44 ค่ะ สามตัวสามหาง 474 741 442 ค่ะ วิ่งรูดเด่นท่อกัน 7 กับ 4 วงกลมให้ทั้งสองตัว เน้นสองตัวสองหางค่ะ 74 กับ 41 สามตัวเน้นหางเดียว 474 ค่ะ ไผจะพิจารณาแนวทาง เจ๊อุ๋ยลาวพัฒนา เป็นวันศุกร์ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณเจ๊อุ๋ยค่ะ แล้วก็ขอบคุณเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ เข้ามาเป็นกำลังแรงใจให้ทางช่องเจตาพารวย กราบขอบพระคุณเป็นอย่างสูง มาต่อด้วยคุณยายใจดีค่ะ คุณยายใจดี ครับ ขอโทษขออภัยเอฟซีแทนคุณยายใจดีเด้อค่ะ แนวทางเพิ่นหลุดไป วันที่ 4 คุณยายใจดีค่ะ วันที่ 4 ลาวพัฒนาออก 958 ค่ะ สามตัวบน ล่าง 29 เนาะ วิ่งรูดเพิ่นบ่เดิน สองตัวไม่มาไม่เข้าไม่มีเนาะค่ะ ชัดเจน หลุดแล้วหลุดเลยค่ะ แต่วันที่ 2 เพิ่นก็มาอยู่ค่ะ เข้าไป สามตัวโต๊ดเนาะค่ะ สองตัวบ่มา เข้าไปสองตัวโต๊ด เอ้ย สามตัวโต๊ด 928 แล้วก็เข้าไปเก้า อ้าว สองงวดค่ะ เจตาให้เบิ่งประวัติเนาะค่ะ ของคุณยายใจดี สองงวด พิจารณาเบิ่งเอาค่ะพี่น้อง เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ อาจจะเป็นครั้งแรก ถ้าชอบแนวทางเดียวกัน แนวทางลาวพัฒนาค่ะ ในคลิปนี้ ในช่องของเจตาพารวย ถ้าชอบก็ยังบ่ทันกดติดตามก็กดไว้ค่ะ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เนาะ กดกระดิ่งแจ้งเตือนจะได้ไม่พลาดคลิปใหม่ๆของเจตาเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ ถ้าชอบก็จัดเนาะ วิ่งรูดของคุณยายใจดีค่ะ เพิ่นให้มา 1 กับ 6 สองตัวสี่หางค่ะ 16 15 96 96 69 68 เบิ้ลค่ะ 11 66 สามตัวสามหาง 168 615 169 ค่ะ วิ่งรูด 1 กับ 6 ค่ะ วงกลมให้ทอกัน 1 กับ 6 สองตัวค่ะ เน้น 16 กับ 69 สามตัวค่ะ สามตัว 169 ใครจะไปต่อกับคุณยายใจดี แคปหน้าจอค่ะ แคปหน้าจอ ครับ ขอบคุณขอบคุณคุณยายใจดีหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจตาเนาะค่ะ อยู่ด้วยกันมายาวนานแล้วค่ะ มาโดนแล้ว คุณยายใจดีนี่ ชอบคำนวณแนวทางเนาะค่ะ ชอบคำนวณแนวทาง คุณยายใจดี แคปหน้าจอค่ะ เอฟซี แคปหน้าจอเราไปต่อเนาะค่ะ อ.น้อยนำโชคค่ะ อ.น้อยนำโชค อ.น้อยนำโชค ลาวพัฒนาวันที่ 4 ค่ะ ลาวออก 985 สามตัวบน 29 ล่างค่ะ อ.น้อยนำโชคเข้าไป 5 วิ่งรูดเข้าไปอยู่เด้อค่ะ เข้าไปหนึ่งตัวเนาะ แต่สองตัวบ่มา ขอโทษขออภัยแทนเพิ่น สองตัวไม่เดินไม่เข้าเนาะค่ะ วิ่งรูดของเพิ่น 9 วันที่ 2 ค่ะ อ.น้อยนำโชค เอามาตามใหม่ไปต่อค่ะ เอฟซี พิจารณาไปนำกัน รับชมรับฟังแนวทางใหม่ของเพิ่นเนาะค่ะ แนวทางใหม่ของ อ.น้อยนำโชควันที่ 6 ใผจะต่อกับเพิ่นก็มาค่ะ มาพิจารณานำกัน ลาวพัฒนาวันที่ 6 อ.น้อยนำโชควิ่งรูดเพิ่นให้มา 9 กับ 5 ค่ะ สองตัวสี่หาง 94 93 54 53 เบิ้ลค่ะ 99 55 สามตัวค่ะ 594 545 553 ค่ะ วิ่งรูด 9 กับ 5 วงกลม วิ่งรูดให้ทั้งสองตัวเนาะค่ะ สองตัวค่ะ เพิ่นเน้น 94 กับ 93 สามตัวเน้น 594 594 ค่ะ เน้นหางเดียวสามตัว ของ อ.น้อยนำโชคเนาะค่ะ เป็นวันศุกร์วันที่ 6 คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 6 เนาะค่ะ เป็นวันศุกร์ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง ให้แข็งแรงกันทุกคนเด้อพี่น้อง สุขภาพย่อมมาก่อนเสมอเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ